హలో ఫ్రెండ్స్, వెల్కమ్ టు శ్రీనివీస్ నెస్ట్. ఇవాల్టి వీడియోలో చలికాలంలో వచ్చే దగ్గు జలుబు నుండి పిల్లలకి ఉపశమనం కోసం నేను ఫాలో అయ్యే ఈ 3 చిట్కాలు. వీటి కోసం మెయిన్గా కావాల్సింది వామాకులు. ఈ చెట్టు కామన్గా అందరి ఇంట్లో ఉంటుంది. వామాకుతో ఎన్నో మంచి హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ముందుగా నేను చూపించేది వాముతో చేసే కోల్డ్ నుంచి రిలీఫ్ ఇచ్చే ఇన్హేలర్. ముందుగా 1 స్పూన్ వాముని తీసుకోవాలి. అందులోకి 2 వెల్లుల్లి ఇలా సన్నగా కట్ చేసేసుకొని కడాయిలోకి వేసుకొని డ్రై రోస్ట్ చేసుకోవాలి. వాము బాగా ఎర్రగా కలర్ చేంజ్ అయ్యి అరోమా వస్తూ ఉంటుంది. అంతే, స్విచ్ ఆఫ్ చేసేసి గోరువెచ్చగా ఉండే వాము వెల్లుల్లిని ఒక కాటన్ కర్చీఫ్లోకి వేసుకొని బ్యాండ్తో మూటలాగా ఇలా టై చేసేసుకోవాలి. అంతే అండి. దీన్ని పిల్లలు పడుకునేటప్పుడు బెడ్ పక్కన పెడితే వాళ్ళకు కొద్దిగా రిలీఫ్గా ఉంటుంది. ఇప్పుడు రెండవది, వామాకుని తీసుకొని ఇలా ప్యాన్లో వేసి డ్రై రోస్ట్ చేసుకోవాలి. డ్రై రోస్ట్ చేసిన తర్వాత ఆకు ఇలా ట్రాన్స్పరెంట్గా ఉంటుంది. ఇప్పుడు ఈ ఆకుని కొద్దిగా స్క్వీజ్ చేసి అందులో ఉండే వాటర్ అంతా ఇలా తీసేసుకోవాలి. ఇప్పుడు ఇందులోకి 1/2 స్పూన్ తేనెను వేసుకోవాలి. ఇవి రెండు బాగా మిక్స్ అయ్యేంత వరకు కలుపుకోవాలి. వామాకు జ్యూసు తేనె కలిపిన ఈ కషాయాన్ని రోజుకి ఒకసారి కాఫ్ కోల్డ్ ఉన్నప్పుడు తీసుకుంటే రిలీఫ్గా ఉంటుంది. ఇప్పుడు మూడవది, కోల్డ్గా ఉన్నప్పుడు ఎలాగో మనం కాచిన నీళ్ళు తాగుతాం కాబట్టి ఇలా వాటర్ బాయిల్ చేసుకునేటప్పుడు 3 వామాకులను వేసి మరిగించుకోవాలి. వామాకులు ఇలా కొద్దిగా కలర్ మారిన తర్వాత స్టవ్ ఆపేసి ఈ వాటర్ గోరువెచ్చగా అయ్యేంత వరకు పక్కన పెట్టుకొని రోజుకి 2 సార్లు కానీ ఈ వాటర్ని తీసుకుంటే జలుబు దగ్గు నుంచి రిలీఫ్ ఉంటుంది. న్యాచురల్గా నేను ఫాలో అయ్యే ఈ చిట్కాలు మీకు కూడా యూజ్ అవుతాయని షేర్ చేసుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ని Please like, share and subscribe. Thank you.